자, 오늘은 그때같이 핵심 기론 3 만들기 SSR SR 이런 거 SR 만들기 아마이어 일단 놓고 이나즈맥스 놓고 스팅거 놓고 소구왕 놓고 그러면은 쌍퍼큐가 돼요. 쌍퍼 이렇게 그렇죠. 은하의 자꾸가 그전 성공. 이거를 바로 뽑으면 안 되고 이따가 뽑아야 돼. 아마이 성공왕 은하를 이거는 리셋 안 하고 칸일한테 골라줍니다. 그런 다음에 칸일한테를 여기다가 해주고 이나즈맥스 이렇게 그러면 깰 수 있어요. 못 깬다는 건 맞는데 아래대 시민량을 있느라 이나즈맥스 칸일한테 여기 있죠. 그 다음에 그래 말했어 그땐 몰라 그리고 애써 눈물이로 않잖아 눈물을 흘렸지 내 맘속에서 눈물을 흘리고 했어 내 눈물 맛이 달라 ゴーストタウンの化け物いい響きじゃんか。あれれ君は逃げなくてもいいのかな。ぷくぷくぷく라와이얌 라와이얌 한정에서는 뭐 스펙 뽑기를 얘를 해봤거든요. 근데 거기에서 SR이랑 SSR 나왔는데 SR은 반에 이게 나오고 SSR은 그거 뭐였더라? 뭐였지? 심해왕 걔가 나왔는데 걔는 이미 있는 거예요. あなた不快だが 근데 死んで構わないわい 알아 스카이들은 埼玉先生ほど 근데 가만할라 優れたことがありません。 혹시 이것도 그래도 いつかあの暴走サイボーグを破壊すること俺は 근데 埼玉先生 이게 ほど俺は 이걸 할까 이거 俺は埼玉先生ほど優れて 이건 좀 俺は 근데 埼玉先生ほど 이게 優れた 그나마 人間 나올 を見た 거 ことがありません。 책을 길게 구매하고 저게 말이 되나? 한번 해보죠. 다 쓰레기만 나와. 오, 송구복 카드. 나이스. 니은시읒. 레이드. 나이스. 오케이. 그리고 이게 있죠. 히어로 X게임. 아토믹 사무라이랑 이게 나왔네요. 이거 뭐지? 그 스마일맨. 아토믹 크람
이거를 성공 못하네요. 이게 안 죽은 거 아닌가요? 죽은 건가? 메르다르가 아르드랑 지너스 박사 나옵니다. 진짜 어려워요. 블루파이어. 얘 봐봐요. 얘. 걸었어. 이도. 오래돼. 네. 어머니. 레이브는 거기 때문에 쉽게 안 보여요. 아 근데 이 피가 딸피가 아닌데 이게 말이 되나? 탕탕. 하얗 고로써 잊어버려. 으안돼. 베르자르가 이가사나. 어차피 이 아수라카부터 한 대 때리면은 피 달기 때문에 안 될 걸. 이게 아닌데. 이거 질것 같긴 한데, 안 질 것 같다는 거 아니에요? 질 것 같다는 거죠. 안 질 것 같다는 게 아니죠. 저요? 그런 다음에 이제 정상 경기가 300이? 제 클랜이 지금 여기거든요. 헐크. 여기 12섭이고 많이 들어와 주세요. 연동이스타. 제가 300번은 날긴 한데 이게 다를 수가 없네요. 제가 참고로 지금 여기걸요. 趣味でヒーローをやっているもの 기억에서 파스텔이 많네요. 나가봐야 될 사람이 죽어버렸어. 그리고 제 친구 중에 월이라는 걔 있잖아요. 브루스타즈 걔. 옛날. 그리고 여기 이걸 하는데 걔 나보다 세요. 걔는 전투력이 90만? 80만. 아니지. 100만 정도. 100만이 넘거든요. 그 저는 50만.
50만 차이 나는데. 강해지는 법 좀 알려주시고요. 알려주세요. 알려주면은 감사하겠습니다. 이렇게 저는 이거 하고 있는데 아닌가 봐요. 이렇게 하는데 훈련 그렇게 많이 하는지 모르겠네. 그리고 저는 아직 이런 것도 못했는데 그냥 반사 이어티지 있잖아요. 이걸 쓰고 싶은데 그만 이거 하니까 이거 1카일 충전 이거 누르니까 이걸로 돼 있어요. 저는 근데 이게 더 좋아요. 이것보다. 그리고 이상한 덱 저 만들 수 있거든요. 俺は埼玉先生ほど優れた人間を見たことがありません。 얘는 그리고 이거 가능할 것 같기도 하고 일단 이것도 무료한 다음에 50 한 다음에 30회 클리어. 제발 71개 남았는데 いつかあの暴走細胞を破壊することをクセの博士と約束したんです。 이것도 받고 그리고 우리 여우님 이 사람 게임 접었죠. 너무 안쓰러워가지고. 아니 이거 조금 있으면 이거 70인데 저 5성은 제가 하나거든요. 좀 많이 키우려고요. 황금볼을. 埼玉先生ほど優れた人間を見たことがありません。俺は埼玉先生ほど優れた人間を見たことがありません。俺は埼玉先生ほど優れた人間を見たことがありません。 영어가 아닌데 이건 그래도 영어예요. 아. 俺は埼玉先生ほど優れた人間を見たことがありません。 체력을 체력 3. 아쉽네. 5개가 모자른데? 어? 진짜 됐다고? いつかあの暴走サイボーグを破壊することをクセイの博士と約束したのです。 아
70. 드디어 됐군요. 俺は埼玉先生を俺は埼玉先生ほど優れた人間を見たことがありません。 70이 두 개긴 한데, 15분 했네요. 솔직히, 몇단 노지거든요? 그걸 해가지고 빨리 왕자 소환권 10개를 얻을 거예요. 아, 맞다. 이거 세력으로 해야 하는 거지. 까먹었네. 제가 비트박스 실력을 안 보여줄 거긴 아니죠. 내일, 오늘 이따가 한 오후 12시쯤에 비트박스 영상이 올라갈 거예요. 알죠? 그러면 빠빠이.